อันนี้คือดอก นี่เด้อจ้า ใกล้ๆ ดอกเขาก็จะเป็นสีชมพูก่อนเนาะ สีชมพูเสร็จก็ออกมาเป็นสีขาวนะจ๊ะ จ๊ะเอ๋ สวัสดีจ้าพี่น้อง เป็นจังได๋เนาะ สำบายดีกันบ่จ้า อันนี้น้ำหนาว หนาวกะบ่หนาวปานใด แต่กะอันนั้นก็โอเค 14 องศานะจ๊ะ มื้อนี้น้ำก็จะมาปลูกดอกไม้นะจ๊ะ น้ำบ่นมาหลายมื้อแล้วแหละ บ่แม่นบ่น เล่าให้ฟังนะจ๊ะ น้ำเล่าให้แฟนฟังว่า ปีที่แล้วเฮาไปซื้อมาปลูกนู่นนี่นั่น เรื่องดอกไม้นะจ๊ะ แล้วทีนี้แกเข้าไปในเมือง เอาเช็คไปเข้าธนาคารนะจ๊ะ น้ำก็เลยบอกแกเนาะ ถ้าเห็นดอกไม้ซื้อมาให้น้ำแหน่ เพราะว่าร้านที่ขายดอกไม้เขาบ่เปิดเนาะจ๊ะ เขาปิด น้ำเข้าไปเบิ่งในออนไลน์แล้ว กะมีอยู่ในออนไลน์แต่เฮาสั่งบ่ได้เนาะจ๊ะ น้ำก็เลยรู้สึกว่า โอ๊ย เฮ็ดจั่งใด๋ปีนี้เฮาสิได้ปลูกดอกไม้บ่เนาะจ๊ะ เพราะว่าหน้าซัมเมอร์ถ้ามีดอกไม้อิหยังจั่งซี้ มันกะน่าเบิ่งเนาะ มันกะเฮ็ดให้อิหยังสดชื่นเนาะ โอเค เว้าโดนแล้ว เดี๋ยวน้ำเอาดอกไม้ให้เบิ่งนะจ๊ะ ว่าแกได้อันใดมานำเนาะ ว่าแกได้อันใดมาให้น้ำ ก็ได้อันนี้มานะจ๊ะ ได้มาหลายดอกเลยนะจ๊ะ หลายดอกเลยทีเดียวนะจ๊ะ มีแต่สีสวยๆ นะจ๊ะเนี่ย นี่ อันนี้ นี่เนาะ ได้มาหลายสีเลย หลายดอกเลยทีเดียว น้ำก็จะเอาเม็ดปลูกใส่ในนี่นะจ๊ะ อันนี้มันเป็นกระดาษนะจ๊ะ มันรีไซเคิลได้เนาะ น้ำก็จะปลูกใส่นี่แหละ ส่วนดอกไม้ที่น้ำสั่งแก แกก็ได้อันนี้มาให้น้ำ ได้มา 10 กระถางนะจ๊ะ อันกระถางละปอนด์นะจ๊ะ ปอนด์หนึ่งกะ 40 บาทเนาะ กระถางละ 40 บาทบ้านเฮา มันก็โอเคนะ เพราะว่าเฮาเอามาปลูกแล้วมันกะแตกออกของมันเนาะจ๊ะ ถึงเป็นต้นเล็กๆ มาแตกออกกะสวยเนาะจ๊ะ ปีที่แล้วซื้อมาเยอะเลย แต่ปีนี้บ่มีโอกาสจะได้ไปซื้อกะต้องเฮ็ดเองเนาะจ๊ะ น้ำกะให้แฟนน้ำไปเอาดินให้แล้วแหละ ยังบ่เห็นแกมาอยู่ อันดินอยู่อีกทางพุ้นเนาะจ๊ะ ใส่ผัวออกซื่อคือเขาอีกอะ บ่แม่นใส่ผัวออกซื่อ โอเค บ่เห็นมา น้ำมีอันนั้นเนี่ย เบิ่งนำ น้ำมีต้นแอปเปิ้ล หลายๆ คนก็อาจจะเห็นแล้วนะจ๊ะ ต้นแอปเปิ้ล แต่ว่าหลายๆ คนก็อาจจะยังบ่เคยเห็นเนาะ ไอ้ปีเนี่ย ต้นแอปเปิ้ลของน้ำอะ มันออกดอกเยอะมาก เยอะมากๆ แล้วอะ แล้วก็สวยมากเนาะจ๊ะ แบบ 2-3 มื้อที่แล้วอะ เป็นสีชมพูเนาะ แต่ตอนนี้กลายเป็นสีขาวแล้วเนาะจ๊ะ น้ำก็จะพาไปเบิ่งเนาะว่ามันสวยขนาดใด ไปแวบไปแป๊บนึงแล้วก็กลับมาปลูกดอกไม้กันเนาะจ้าพี่น้อง โอ้ ต้นนี้เด้อจ้ะ ดอกเยอะมาก เยอะมากๆ ลูกก็คงเยอะเหมือนกันนะจ๊ะ เพราะว่าไอ้ดอกเขาเยอะมากเลยเนาะ แบบสวยอะ น้ำชอบมากเลย นี่นะจ๊ะ ใกล้ๆ ดอกเขาก็จะเป็นสีชมพูก่อนเนาะ สีชมพูเสร็จก็ออกมาเป็นสีขาวนะจ๊ะ แต่แบบออกเยอะมาก ลูกก็คงจะเยอะเหมือนกัน มาแล้วจ้ะ ยังกวนเลยวะ ได้เฮ็ดบ่นี่ อย่า บ่ต้องการช่วยเลย อันนี้คือดอก Come here, this way. Come here. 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 Over here. Yeah, sit down. นั่งลง นั่งลง Good boy. Be good boy. Sit down for me. Sit. Sit. พี่น้อง น้ำสิได้เฮ็ดบ่มื้อนี้ ให้สัญญาณกวนเลยวะ เอ้า Go get it. Go. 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 ไปหาพ่อไปเร็วๆ อยากกลับมาวนมาหาอันนี้อีกละ โอ้ยเนาะ ตะแรงเทเข็ม อันนี้ต้นตั้งแต่ปีที่แล้วแล้วจ้ะนี่ น้ำก็ได้อัน เบิ่งทรงคือสิบ่ได้เฮ็ดดอกมื้อนี้ ไทสันยังกวนเลยวะ ดี๋ยวพ่อก็ด่าหรอก ไปหาพ่อไปแล้ว อุ้ย เบิ่งเสื้อเขาอ่ะ ไอ้สัน อันนี้ต้นจากปีที่แล้วเลยจ้ะ มันแห้งเนาะ มันแห้งแล้ว ไอ้น้ำลองเอาเพิ่นไว้เบิ่งอะ ว่าเพิ่นจะเกิดบ่ แต่ว่าแบบนี้เหมือนกัน อีกตะกร้าตรงข้างนึงเนาะจ้ะ เกิดขึ้นมาเหมือนเดิม เกิดขึ้นกลับมาอีก แตกยอดออกละ น้ำกะเพิ่งจะกินข้าวแล้วเนาะจ้ะ ได้กินนั่น แกงส้ม แกงส้มไก่ไข่ปลาคาเวียร์นะจ๊ะ เขาเอิ้นอัน มันบ่แม่นคาเวียร์ดอก แต่มันเป็นไข่แบบว่า ไข่ปลาใหญ่เนาะ คาเวียร์คนจน แซ่บเนาะจ๊ะ น้ำใส่ดอกกะหล่ำ แล้วน้ำกะแบบใส่พริกไทย ใส่พริกไทย ใส่หยังเนาะ ใส่พริกไทย แล้วก็ใส่ไอ้ขมิ้นเนาะจ๊ะ แล้วมันก็จะออกมาเหมือนกับแกงใต้เนาะจ๊ะ แกงส้มใต้อะ น้ำมักมากเลย ที่น้ำอยากไปซื้อบ้านอยู่ใต้ ก็ย้อนอาหารเด้อจ้ะ บ่แม่นแต่เรื่องอาหารอย่างเดียว สถานที่น้ำก็มัก น้ำมักทุกอย่างแหละ ทะเล หยังเสีย อยู่ใต้เนาะ ก็ในอนาคตเนาะจ้ะ คิดว่าจะได้ไปอยู่ใต้ พี่น้องไหนยังกินข้าวเนาะจ้ะ กักโตแบบนี้ แต่ว่าอัน ก็มีหลายคนเนาะเว้าให้น้ำฟังว่า บ้านเฮาของกินหาง่าย แบบว่าสั่งมากินอยู่บ้านจั่งซี้เนาะจ้ะ อันนี้สีอะไร อันนี้สีชมพูนะจ๊ะ ทำสวนน้ำก็ว่า มีความสุขไปอีกแบบนึงนะ อันนี้ก็เก็บไว้ อันนี้เก็บไว้ปลูกอีก บางทีน้ำบ่ได้ลงคลิปให้เบิ่งกะ ขอโทษนำเด้อจ้ะพี่น้อง บางทีน้ำกะตัดสาแหน่ อิหยังแหน่ ใจเย็นๆ เนาะจ้ะพี่น้องจ้ะ สีม่วงก็แล้วกัน สีชมพูกับสีม่วงน่าจะเข้ากันได้ดีเลย ไพศาลงอนแม่เหรอ ไพศาล ยูงอนแม่เหรอ ฮะ ทำไมยูงอนแม่อะ แม่ไม่ให้ดอกไม้เหรอ เสร็จแล้วหนึ่งเหรอจ๊ะท่านผู้ชม หน้าบ้านพวกทิวลิป อิหยังก็ออกมาแล้วเด้อจ้ะ ก็จนเหี่ยวแล้วเนาะ ทิวลิปเขางามเนาะ แต่เขาอยู่ได้แป๊บเดียว อยู่ได้ช่วงสปริง สปริงแป๊บหนึ่งก็เริ่มเหี่ยวแล้ว แต่ว่างาม น้ำจะไปซื้อมาอีกอยู่เนาะจ้ะ ทิวลิป น้ำมักทิวลิป แต่พูดถึงแล้วน้ำก็มักดอกไม้ทุกดอกเลยจ้ะ หดน้ำคนกันนะนี่ หดน้ำคนกันนะนี่ ควรดีเถอะเหรอ มาใกล้สิ ฉันจะยิงเธอนะ ปังปังปังเลยนะ แปะแปะแปะ อิสจาปะ ปกติไม่เห็นต้องมานั่งทำ แต่ตอนนี้ต้องมานั่งทำเองแล้ว มาช่วยหน่อยแล้ว ใครก็ได้ มาช่วยกันหน่อยค่ะ จะได้เสร็จแล้ว ปลูกดอกไม้ ปลูกไม้ สมัยเด็กน้อยน้ำก็มักปลูกดอกไม้เลยจ้ะ น้ำสิมีสวนเล็กๆ ของน้ำอ่ะ แล้วก็ปลูกไอ้นั่นนะ ที่เป็นสีม่วงๆ อ่ะ เขาเอิ้นอิหยังเนาะ เปลือกหอยเลยจ้ะ เขาเอิ้นต้นอิหยังเนาะ จำบ่ได้แล้ว แต่ว่าเป็นต้นแบบใบเรียวๆ เนาะ สีม่วงๆ แล้วก็ปลูกนั่นปลูกนี่ เฮ็ดเป็นสวนเล็กๆ เนาะ แล้วก็หดน้ำ กลับมาจากโรงเรียนก็มาหดน้ำซุมื้อ ปลูกดอกไม้ ปลูกกุหลาบอย่างเงี้ยนะจ๊ะ อะไรทำที่มันสร้างสรรค์ ตอนนี้น้ำก็เอาไอ้ดินใส่เบิดแล้วเนาะจ้ะ อันนี้เป็นดินผสมเลยจ้ะพี่น้องจ้ะ เป็นดินที่เขาผสมมาให้แล้วเนาะ มันก็บ่คือบ้านเฮาเนาะจ้ะ ไปขุดเอาได้หม่องใดก็ได้ อันนี้ต้องไปซื้อเนาะ น้ำก็จะหดน้ำก่อนให้มันแบบชุ่มๆนิดนึง แล้วน้ำถึงจะเอาเม็ดใส่ นี่จะถุงหนึ่งน่ะ 2 ปอนด์ 50 ถุงนี้เนาะ 2 ปอนด์ 50 ได้ส่ำนี้แหละจ้ะนี่ ใส่ไปละสอง โอเค อันนี้ก็เสร็จไปแล้วนะจ๊ะท่านผู้ชม สองอย่าง สองกระถางเนาะ น้ำก็จะเอาไว้ตรงพู้นนะจ๊ะ ใกล้ๆต้นแอปเปิ้ลพู้นละ แล้วน้ำก็จะปลูกอันนี้ให้เสร็จเนาะ น้ำไปได้กล่องอันนี้มา ไอ้กล่องโฟมนะจ๊ะ มันจังสิได้ยกง่ายเนาะ ตอนนี้ก็ 2 ทุ่ม 20 แล้วนะจ๊ะพี่น้อง ก็เริ่มมืดซ้าลงซุมื้อซุมื้อเนาะ แฮ่งแต่อันมิถุนา กรกฎา สิงหานี่ แฮ่งแต่ 4 ทุ่มพู้นเด้อจ้ะ จังสิมืดเนาะ มีน้องเพิ่นคอมเมนต์เข้ามานะว่า อยากไปอยู่อังกฤษจังเลยว่าซั่นว่า อังกฤษอะ หน้าร้อนอะสนุก แต่ว่าหน้าหนาวอะน่าเบื่อ เพราะว่าฝนตก แล้วก็หนาวเนาะจ้ะ แบบหนาวชื้นๆอะ บ่มีหยังเฮ็ดหรอก หน้าร้อนอะมีแนวเฮ็ดหลาย ไปเก็บแอปเปิ้ล ไปเก็บผลไม้ ไปเก็บนู่นเก็บนี่เนาะจ้ะ แต่ว่าปีนี้แอปเปิ้ลได้เก็บของเจ้าของแน่นอน ดอกเยอะ ออกเยอะ พอดี ถ้าเขาเกิดเนาะ น้ำก็จะเอาใส่ในกระถางใหญ่เนาะจ้ะ อันก็มีพี่ผู้หนึ่งเนาะจ้ะ เพิ่นมาคอมเมนต์ว่าน้ำเนาะ บ่ได้ว่าหรอก เพิ่นมาคอมเมนต์เนาะ แต่ว่าอันเห็นแต่งตัวสวยๆ นึกว่าแต่เป็นคุณนาย แท้จริงก็เป็นแค่คนอยู่เมืองนอกนี่เอง ว่าซั่นว่า เอ้า ใส่น้ำใส่เสื้อผ้าคือกันซุมื้อบ่ล่ะ มันก็สิบ่เหม็นบ่ ก็สิใส่ชุดอันเก่าๆซุมื้อบ่จ้ะ ผู้หญิงเฮามันก็ต้องสวยอยู่แล้วแหละ จะมาให้แบบซกมกได้จั่งใด เป็นผู้หญิงอะ เขาต้องสวยไว้ทุกเวลา แต่งตัวสวย เปลี่ยนกลับไปกลับมาหั่นตั่ว แต่งตัวแบบน้ำบ่เอิ้นคุณนายดอกจ้า ถ้าคุณนายอะเขาต้องแต่งตัวอีกแบบหนึ่ง ต้องแบบวิบวับวิบวับ บางทีน้ำอยากจะขอบคุณเขาเลยซ้ำที่เขามาดู บางทีดูจนแบบจบนั่นแหละ ถึงรู้ ถึงคอมเมนต์บางอย่างนะจ๊ะ น้ำก็ขอบใจนะ น้ำก็แบบขอบใจมากๆที่เข้ามาดูเนาะจ๊ะ อยากกอดเลยซ้ำไปเนาะจ๊ะ อยากดึงให้ขึ้นมาจากเหว จากเหวนั่น ที่ท่านอยู่อะ ที่คุณอยู่อะค่ะ เว้าเล่นนะจ๊ะ เว้าเล่นเนาะ ชีวิตเฮานี่ ถ้าเฮาใช้ชีวิตบนความคิดของคนอื่น เฮาก็บ่มีความสุขนะจ๊ะ ใครจะคิดจั่งใดก็เรื่องของเขาเนาะ ก็เรื่องของคุณเนาะ อันนี้ก็เว้ากัน นั่น นั่น มาแล้ว มาแล้ว ขี้ดื้อ You get in trouble. Really? ขี้ดื้อหลวง Naughty boy ตอนนี้น้ำมีติ๊กต็อกแล้วนะคะท่านผู้ชม ไปติดตามได้นะคะ ติ๊กต็อก น้ำมีแล้วก็ขีดข้างล่างแล้วก็ E เลยจ้ะ ติ๊กต็อก ไปติดตามได้นะจ๊ะ มีไทสันด้วย พอดีเลยจ้ะ พอดี พอดีเลยกระถาง Darling, darling, could you turn the light on for me, please? Which one? This one. ใส่ผัวออกสื่อ ใส่ผัวไปเปิดไฟให้ โอ้ย ไฟมาดอกคือเป็นจังซี่ น้ำก้มจนปวดหลัง ย่านมองบ่เห็น นั่น ไฟดับแล้ว มืดแล้ว ไทสันขี้ดื้อ นั่น ไฟอันนี้มันเป็นออโตเมติกเด้อจ้ะ มันเปิดเอง แต่ว่ามันบ่ดีตรงที่ว่ามันปิดเอง มันบ่เปิดไว้เลย โอเค พี่น้องจ้า มื้อนี้ก็เอาไว้ส่ำนี้ก่อนนะจ้า เพราะว่ามันมืดแล้วล่ะ มืดตื้อๆเลย ถ้าชอบคลิปน้ำก็อย่าลืมกดไลค์กดติดตามให้น้ำนำแน่เด้อจ้า พ้อกันคลิปหน้า โชคสู่ผู้สู่คนพี่น้องจ้า สวัสดีจ้า บ๊ายบาย